సో వన్ మోర్ బ్యూటిఫుల్ క్యాటలాగ్ అండి. ఇది వచ్చేసి మనకి కంప్లీట్‌గా కూడా సాఫ్ట్ పట్టు ఫ్యాబ్రిక్‌లో వస్తుందనమాట. కొంచెం జార్జెట్ మిక్సింగ్ లాగా అనిపిస్తుందండి ఈ శారీ అనేది. సో ఆల్ ఓవర్ శారీ అంతా కూడా మనకి ఆరెంజ్ కలర్ వస్తుందనమాట. బ్రైటర్ వర్షన్ ఆఫ్ ఆరెంజ్ కలర్‌లో తీసుకొని హైలైట్ చేశారు శారీ అంతా కూడా. సో యూ కెన్ సీ ద కంప్లీట్ లుక్ ఆఫ్ ద శారీ. సో మనకి శారీ మొత్తం కూడా చూడండి బ్యూటిఫుల్ బ్రైట్ ఆరెంజ్ కలర్ విత్ కంప్లీట్‌గా కూడా క్రీపర్ ప్యాటర్న్‌లో ఉంటుంది. క్రీపర్ అంతా కూడా మనకి హెవీ వీవింగ్ అండ్ ఇక్కడ మనకి మీనాకారి చూస్తున్నారు కదా! మీనాకారి కానీ, ఫ్లవర్ బర్డ్స్ కానీ అంతా కూడా మనకి హెవీ వీవింగ్‌లోనే ఉంటుందండి. ఆల్ ఓవర్ శారీ అంతా మనకి ఇదే ప్యాటర్న్‌లో ఉంటుంది. ఒక్కసారి నేను శారీ మొత్తం కూడా చూపిస్తాను చూడండి. ఆల్ ఓవర్ శారీ క్రీపింగ్ స్టైల్‌లోనే ఉంటుంది. చాలా బావుంది. బ్రైట్ ఆరెంజ్ కలర్ వస్తుందండి. సో ఈ పర్టిక్యులర్ శారీ మన దగ్గర మల్టిపుల్స్ అయితే రెడీ టు డిస్పాచ్ ఉన్నాయన్నమాట. సో పళ్ళు కూడా మనకి రిచ్ పళ్ళు ఉంటుంది. బ్రొకేడ్ ప్యాటర్న్‌లో మనకి పళ్ళు కూడా హైలైట్ చేశారు. బ్లౌజ్ కూడా చక్కగా బుటీస్ బ్లౌజ్ వచ్చేసింది సెల్ఫ్ కలర్‌తోని. సో దిస్ ద కంప్లీట్ లుక్.